안녕하세요, 대한부동산입니다. 이번에 소개해드릴 매물은 남양주시 수동면 외방리 제2외곽 순환고속도로 수동휴게소 IC 5분 남서양 생산관리 전 800평입니다. 2차선 도로 및 충령산 자연휴양림 인근 탁 트인 전망의 남서양 토지이며 분할매도 가능합니다. 매매 금액은 5억 6천만 원입니다. 대한부동산은 포천, 철원, 연천, 가평, 동두천, 양주 등 공장 및 토지를 전문으로 중개하는 부동산입니다. 네이버 검색창에 포천대한부동산을 검색하시면 보다 많은 매물의 사진과 동영상을 확인할 수 있습니다.